তাইন আমার ব্রাশ আইয়া দেখিয়াউ মাথা আছড়াইলা কিরা। ওবা চাও হামজা। কও উপি। কও উপি। কও তে উপি, নাইলে আমার ব্রাশ নিমুগি আমি। কইলাও। কও উপি। এই, এই, এই। উপি কইতায় নায় নি? তে আমার ব্রাশটা দিলাও। তোমার ব্রাশ দিলাও তুমি না কইলে। না? বালা আছো নি? খালি সপ্তাত না। আবার কও, বালা আছো নি? তোমার আম্মা কই? না। সপ্তাত না, নানি? খাইলি মুটুট। তুমি কই যারায়? হামজা, আমার ব্রাশ দিয়া দাও। আমার ব্রাশ তো, ব্রাশ তো বাবু। আফা কই, আফা? দোলো নি, আর ভাইয়া কই? আল্লাহ। আর মোনা কই? ওবা চাও, এরে, মোনা কই? ও নি। ও, ফোনর মাঝে মোনা, নানি? ও, কার্টুন দেখতারা মোনা। ও বাই দিও রাতে। উবাতে তুমি ফোন নিও না। তোমার আব্বা কই? আছইন। আব্বা আছইন, নানি? দাদু কই, দাদা? দোলো। তোমার নানা কই? বুঝছি না রে বা। নানা কই তোমার? ইয়া আল্লাহ, খালি চুলে ইয়ে করে, উপির ব্রাশও চুল। ওকে, দিলাও তুমি। ওকে, কইলাও বাই। কও বাই। বাই কও। কও তে। ফসা ফুয়া। আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা কররা, বালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করমু, আর আমার বাসার হয়তো বা আজকে লাস্ট ব্লগ অইতো পারে, যাওয়ারও টাইম আইয়র। তো দেখি কতটুকু শেয়ার করতাম পারি। সকাল থাকি এই তো শুরু করছি, এই তো আমার ভাইফুত আইছে উপরে, আইয়া ঢং করের, আমিও তার লগে মাতরাম। মায়াও লাগে আসলে, মাশাআল্লাহ। আল্লাহর দেওয়া রহমত অকল আমরার বাড়িত আল্লায় দিছইন, আর যে কিউট লাগে অখন আর কি। আগে আমার ভাই বইন তারা ছোট আছিল, তারার প্রতি যতটুকু যেমন টান আছিল, আমি যে সময় দেশ থাকি আইতাম লাগতো যেমন আমার বাইচ্চাইন থইয়া আইছি। তো অখন তারার গেছ থাকি ই টানটা গেছেগি তারার বাইচ্চাইন্তর উপরে। অখন হুরুত্তাইন অইয়া লাগে, অখন আরো আমার টান আরো বাড়ছে। আমি কই মনে হয় আমার টান একটু কমবো, বাঁচমু না, অখন লাগে আরো বাড়ছে। অউ সেইম আগে তারার বাপ অকলর লাগি যেলা টান আছিল, তারার লাগি অখন অলা। এই তো নিচে আইছি, অখন আইয়া একটু সাদা পোলাও বানাইরাম, চিনি গুঁড়া চাউল দি, আর ফ্রাই চিকেন বানাইরাম। কই আমার স্টাইলে আমি বানাইয়া তারারে খাওয়াই। কিতা নাম কো? বেডগ্রাম অইলে আরো সুন্দর অইলো নে দেখতে, বেডগ্রাম নাই, এলাই দেখতে সুন্দর লাগে না, আবার খাইতে টেস্ট সেইম অইতো। ওইটা। আর এটা অইলো সাদা চিনি গুঁড়া চাউলর পোলাও। চাউলটা ভালা করি যত ভাজা যাইবো, তত মজা অইবো নাজনীন। এই অমনে নি নাজনীন, কিতা করাম, চাউলটা যত ভাজবায়, অত পোলাও মজা অয়। ওটার মাঝে যদি গাজর নাই নি, গাজর নাই, গাজর বা মটরশুঁটি থাকতো আরো মজা অইলো নে, কাটলেই অইবো, অসুবিধা নাই। তো এই তো পোলাও টোলাও বানাইয়া খাইয়া এখন টাউনো আইছি। এই তো মৌলভীবাজার টাউনো আইছি, একটু কাম আছে, তো দেখতে থাকউক্কা। ফুচকা গো। কালকুর ফুচকা মজা আছিল না ভাই? মজা আছিল। খানায় বাদ নাই। সাইনবোর্ড লেখাইতাম আছলাম। কত পরিচিত রাস্তা এটা। লেক। বড়ই। আর ওইটা কলার মাঝে ফরমালিন দেওয়া থাকবো নি? দেশি কলা ভালা লাগে। সবার প্রিয় সমুনা। দুইটা লইলা। বালা চাইয়া দেও, যেগুন খাসায় ফাকনায় সবটা তারা মিক্স করিও করি লাইছে। দিলাইন। কেন পূবালী ব্যাংকো গেছলাম, তো পূবালী, সমুনার যে পূবালী ব্রাঞ্চ আছে ওটার মাঝে, তো সামনে দেখলাম যে সুন্দর ঢাকাইয়া বড়ই এটা, সফরি এটা, তো একটু লইলাম আর কি। আমার গেছে এটা দেখলে কিন্তু যে সুন্দর লাগে কিনতে, আর বাড়িত নিয়া আসলে আমি তেমন একটা খাই না, হুরুতাইন্তরে দেই, আমার গেছে বালাও লাগে, তারার লাগিও আমি কিনিয়া নেই। তো প্রায় সময় আমি কিনিয়া নেই। আমার ভাইয়াইন্তে এক সময় মাতবো, কইবো, "আমি ইতা আনতাম কেনে, তারা আনতো পারতো নায় নি?" আসলে আমার সুন্দর লাগে, এর লাগি আমি কিনি, তা না যেন কেউ আনতো পারতো নায় বা মানুষ নাই, এটার লাগি নায়, আমার সুন্দর লাগে। তো এখান থাকি আইয়া এখন আমার ভাইফুত লগে একটু ফুচকা খাইয়া যাই, ইটা অইলো গিয়া জুলিয়ার সামনে এই ফুচকার দোকান ইটা। এবার খুব একটা বালা ফুচকা খাইরাম, বালাও লাগে। তো আমরা উফু ভাইফুত বইছি আর কি, দুইটা ফুচকা খাইয়া যাইবার লাগি। এই তো আমি বইছি আর তারে কইরাম, "আন বেটা।" বালাও লাগে, বালাও এনজয় করলাম ফুচকা খাইয়া খাইয়া। আর ইটা আমার কিন্তু রোজার আগর ব্লগ আছিল, কেউ আবার অখন দেখলে কইতা পারইন যে রোজার মাঝে মনে হয়, তা না, ইটা রোজার আগর ব্লগ আছিল। তো এই তো বাংলাদেশর স্ট্রিট ফুড আগে অতটা খাইতাম না আসলে, ফিরে আমি বালা এনজয়ও করলাম, বালাও লাগে। আর আমি তো একদম জাল টাল খাই না, তারারে কই জাল টাল দিও না, তো জাল টাল না দিয়া দেইন, খুবই কিন্তু একটা বালা লাগে। তো এই তো আমরা খাইরাম, আমি আর আমার ভাইফুত, আর আমার ভাই দুইটা তারা গেছে অইন্য কামে, অইন্য বায়দি। তো আমরা উফু ভাইফুতে কই অনো একটু আমরা এনজয় করিলাই গেছে দি। তো এই তো আজকের ব্লগ অনো শেষ করিলিমু। সব বালা থাকবা, সুস্থ থাকবা, আশা করি সবর গেছে বালা লাগছে। আল্লাহ হাফেজ সবাইকে।